สวัสดีครับท่านผู้ฟังตี้เคารพทุกท่าน คนเมืองล้านนาของเฮาในอดีตนั้นรุ่งเรืองยิ่งนักในหลายยุคหลายสมัย ในหลายๆ พญา พญานึ่งในสมัยโยนกนคร ซึ่งน่าจะถือว่าเป๋นมหาราชก็ว่าได้ นั่นก็คือพญาพรหม ซึ่งกอบกู้เอกราช และสามารถขับไล่หมู่ขอมหื้อสูญหายไปจากล้านนาของเฮา เรื่องราวนี้มีในบันทึกต๋ำนานสิงหนวัติ เรื่องราวมันเป๋นจาใด วันนี้ผมจะเล่าหื้อท่านฟัง หลังจากเจ้าสิงหนวัติตั้งเมืองโยนกนครแล้ว ผ่านมาแหมหลายพญา จ๋นกระทั่งมาเถิงสมัยพญาพังคราชปกครองเมือง พญาขอมดำซึ่งอยู่ยังเมืองอุโมงคเสลานคร ซึ่งอยู่ตางตะวันตกแจ่งใต้ของโยนกนคร อยู่ไก๋จากเมืองโยนกนครเดินตางมาเถิง 4 คืน พญาขอมดำก็ยกก๋ำลังมา 100,000 เข้าล้อมเมืองโยนกนครนาคพันธ์สิงหนวัติ พญาพังคราชก็กั๋วอำนาจบารมีบ่สามารถต่อต้านได้ ก็ยกบ้านเวนเมืองหื้อขอมดำไป โดยบ่มีก๋านต่อสู้ใดๆ ทั้งสิ้น พญาขอมดำเมื่อได้เมืองแล้วก็ขับพญาพังคราช พร้อมกับราชเทวีเสนาอำมาตย์ไพร่ฟ้าไทยตึงมวล หื้อหนีออกจากเมืองจ๋นหมดสิ้น แล้วก็ขึ้นครองราชย์เป๋นพญาแตน แล้วก็อพยพจาวเมืองอุโมงคเสลานครซึ่งเป๋นหมู่ขอม เข้ามาอยู่ในเมืองโยนกนครราชธานีสีจ๊างแสนจ๋นหมดเสี้ยง ส่วนพญาพังคราชก็หนีมาอยู่เมืองลัวะ นามว่าเวียงสี่ตวง ซึ่งอยู่หนตะวันตกแจ่งใต้ของเมืองโยนกนครตี้หั้น จากนั้น ขอมก็เรียกเก็บส่วยจากเมืองสี่ตวง ปี๋ละ 4 ตวงบ่ปิน ก็คือหาคำขนาดเต้าหน่วยบ่ปินมาสี่หน่วย ส่งหื้อกู้ปี๋ว่าอั้น ผ่านมาระยะนึ่ง นางเตวีพญาพังคราชก็เกิดลูกจายคนนึ่ง พญาจึงตั้งจื้อว่าตุ๊กขิตะกุมาร เหตุเพราะว่าเกิดในยามตุ๊กข์ยากเข็ญนั่นเอง ในครั้งนั้นมีพระน้อยอยู่องค์นึ่ง อายุได้ 19 ปี๋ ไปไหว้พระธาตุในเมืองโยนกนคร ปอรุ่งแจ้งก็ออกบิณฑบาต ออกบิณฑบาตได้สามเฮือน จ๋นมาเถิงเฮือนคุ้มน้อยของพญาขอมดำ ต้านก็ไปยืนอยู่ก๋างข่วงของพญาขอมดำ เพื่อบิณฑบาตอยู่ตี้หั้น พญาขอมดำหันพระอยู่ก๋างข่วง ก็ถามคนตังหลายว่า เป๋นพระมาจากตี้ใด เขาก็บอกว่ามาจากเวียงสี่ตวง พญาขอมดำก็โขดกล่าวว่า ลูกข้าส่วย ป้อยมายังคุ้มกู หมู่สูไล่มันไป ว่าอั้น พระน้อยได้ยินจาอั้น ก็เกิดมานะในใจ๋โขดยิ่งนัก ออกจากคุ้มพญาขอม ขึ้นสู่ดอยกู่แก้ว ไปไหว้พระธาตุ แล้วก็จกของในบาตรใส่บนหัว ยองบนหัวตี้หั้น แล้วก็ถวายตานแก่พระธาตุ อธิษฐานว่า แต่นี้ต่อไปแหม 7 วันปายหน้า ขอหื้อผู้ข้าต๋ายไปจากจาตินี้ แล้วจุ่งไปเกิดเป๋นลูกเตวีเมืองสี่ตวง เมื่อผู้ข้าเติบใหญ่ ขอได้ปราบหมู่ขอมดำหื้อหายเสี้ยงไปจากถิ่นโยนกนครตี้นี้เต๊อะ ว่าอั้น หลังจากอธิษฐานเสร็จแล้ว ก็ลงจากดอยกู่แก้วไปตางตะวันตกเฉียงเหนือ ก็ไปนั่งอยู่ปื๊นต้นไม้ต้นนึ่ง แล้วก็บ่กิ๋นอะหยังสักอย่าง ตึงน้ำตึงข้าว อยู่ได้ 7 วันก็ต๋ายไป หลังจากต๋ายไปแล้ว ก็ไปทรงครรภ์แห่งนางเตวีของพญาปังกราช ฝ่ายนางเตวีก็ฝันไปว่า มีจ๊างเผือกตั๋วนึ่ง มายืนอยู่ก๋างข่วงบริเวณบ้าน แล้วก็ล่นผ่านไปตางใต้ ปอป๊นจากเวียงไปแล้ว จ๊างตั๋วนั้นก็ไล่แตงผู้คนแตกตื่นไปคนละทิศละตาง นางก็สะดุ้งตื่นขึ้นมา เล่าหื้อพญาฟังทุกประก๋าน พญาได้ฟังก็รำพึงว่า เป๋นสัตว์ตั๋วมีบุญจักมาเกิดเป๋นแน่แต๊ นางเตวีทรงครรภ์ได้ 7 เดือน ก็ใค่อยากได้สัตตาอาวุธตังหลาย พญาก็หื้อช่างแป๋งช่างเซาะหามาหื้อทุกประก๋าน ถัดมาแหม 3 เดือน นางก็ใค่อยากกิ๋นเลือดขอมดำตี้ติดคมดาบว่าอั้น พญาก็ใจ๊คนไปหามาจ๋นได้ เมื่อนางได้กิ๋นก็จื้นจมยินดีเบิกบานยิ่งนัก นางเตวีของพญาพังคราช ทรงครรภ์ได้ 10 เดือน ก็เกิดลูกจายผู้นึ่ง ผิวพรรณวรรณะหามลทินบ่ได้ ดั่งพรหมมาเกิด เลยเอานิมิตอันนั้นตั้งเป๋นจื้อกุมารว่า พรหมกุมารนั้นเอง ท่านผู้ฟังตี้เคารพครับ เรื่องราวนี้มีในบันทึกต๋ำนานสิงหนวัติ ยังมีแหมยาวครับ ผมก็คงจะได้เล่าในโอกาสหน้า ก่อนจากกั๋นในวันนี้ ผมขอฝากกำบ่าเก่าเอาไว้ว่า ก๊านศึกบ่หื้อหนีจากเจ้า กั้นข้าวบ่หื้อหนีจากเมือง วันนี้ผมหนานหวาด ขอวาดลงเต้าอี้ เต้านี้แล สวัสดีครับ